ప్రభునామమునకు స్తోత్రములు. మీ అందరు కూడా నా హృదయపూర్వకంగా వందనాలు, శుభములు తెలియజేస్తున్నాను. ఈ ఉదయకాల సమయంలో ఒక మాటను మనం ధ్యానం చేద్దాం. దేవుని యొక్క వాక్యం చాలా జీవం కలిగింది, శక్తి కలిగింది. అది మనల్ని బ్రతికించగలిగింది, బాగు చేయగలిగింది, మనం దీవించగలిగింది, ఆశీర్వించగలిగింది. శ్రమల్లో, శోధనలో, ఇరుకుల్లో, ఇబ్బందుల్లో కూడా మన తోడుండి మనం నడిపించి వాటి నుంచి దాటించి మనకు కృప చూపడానికి ఐశ్వర్యం కలిగింది. కనుక ఆయన మాట మనం వింటే మనం దీవించబడతాము, ఆశీర్వదించబడతాం. కనుక ఈ ఉదయకాల సమయంలో ఆయన యొక్క వాక్యాన్ని మనం విందామా? ఆయన వాక్యాన్ని ధ్యానం చేద్దాం. 63వ కీర్తన. ఇక్కడ ఒక భక్తుడు మరి ఆయన సన్నిధిలో ఏం వెతుకుతున్నాడో చూద్దాం. ఈరోజు మనం ఏం వెతుకుతున్నాము, ఆయన ఏం వెతుకుతున్నాడు. వెతికిన వాడు సంపాదించుకుని ఏం సంపాదించుకున్నాడు, ఎట్టి ఆశీర్వాదం పొందుకున్నాడు. మనం వెతకలేని బిడ్డలం ఏం సంపాదించుకుంటున్నాం, దాన్ని బట్టి మనం కొద్ది మాటలు మనం ధ్యానం చేద్దామా? 63వ కీర్తన 63. దేవా 1వ వచనం. దేవా నా దేవుడవు నీవే, వేకునే నిన్ను వెతుకుదును. దేనికి వెతుకుతున్నాడు? వేకునే దేవుడిని వెతుకుతున్నాడు అంట. దేనికి వెతుకుతున్నాడు ఆయన? నీ బలమును, నీ ప్రభావమును చూడవలనని పరిశుద్ధాలయమందు నేను ఎంతో ఆశతో నీ తట్టు కనిపెట్టుకున్నానయ్యా. ఎంత కనిపెట్టుకున్నాడు? నీళ్ళు లేక ఎండి ఉన్న దేశమందు నా ప్రాణము నీ కొరకు తృష్టగొనుచున్నది, నీ మీద ఆశ చేత నిన్ను చూడవలని నా శరీరము కృషించుచున్నది. అంతగా దేవుని సన్నిధిలో ఆయన కనిపెట్టుకున్నాడంట. ఎక్కడ? వేకునే. దేవా నా దేవుడు నీవే, వేకునే ఏం చేస్తాను నేను వెతుకుతానయ్యా అంటున్నాడు. దేనికి వెతుకుతాడంటే వేకునే దేన్ని వెతుకుతాడు? అయ్యా ఈరోజు తినడానికి లేదయ్యా, ఈరోజు ఈ సమస్య అయ్యా, ఈరోజు ఈ శోధన అయ్యా, ఈ ఇరుకయ్యా, ఈ ఇబ్బంది అయ్యా, ఈ అవసరత అయ్యా, ఎక్కడిదయ్యా, ఈ తీర్చయ్యా అని చెప్పేసి అడగడానికి వెళ్ళలేదు ఆయన అడగడానికి వెళ్ళలేదు. ఒకేసారి ఏమంటారంటే ఒక మాట, కొడితే కొండని ఢీ కొట్టాలి అని చెప్పేసి ఒక మాట అంటారు కదా. అలాగే ఈయన ఏం చేశాడు? ఈయన ప్రార్థన అలాగ మన చిన్నవి అడుక్కునేటువంటి చిన్న వాటిని అడుక్కుంటూ ప్రార్థన చేసుకుంటాం మనం. ఈయన ఏం చేశాడు తెలుసు? అలాంటి ప్రార్థన దాటి వెళ్ళిపోయాడు ఆయన, అలాంటి భక్తి దాటేశాడు ఆయన, అలాంటి విశ్వాసం దాని నుంచి దాటేసి వెళ్ళిపోయాడు. ఎక్కడికి వెళ్ళాడు తెలుసండి? ఆయన బలాన్ని, ఆయన ప్రభావాన్ని చూడాలంట. ఆయన బలాన్ని, ఆయన ప్రభావాన్ని చూడాలని ఎక్కడికి వెళ్ళాడు? పరిశుద్ధాలయమందు నేను ఎంతో ఆశతో నీ తట్టు కనిపెట్టుకుని ఉన్నానయ్యా అని చెప్పేసి అంటున్నాడు. ఆ బలము, ప్రభావం చూడాలని చెప్పేసి ఆశ అంట. ఆ బలం కావాలి, ఆ ప్రభావం కావాలి. ఆ బలాన్ని నేను చూస్తే, ఆ ప్రభావాన్ని నేను చూస్తే దాన్ని నేను కలిగి ఉంటాను, ఆ బలం నేను సంపాదించుకుంటాను, ఆ ప్రభావాన్ని నేను ధరించుకోగలుగుతాను. కనుక అప్పుడు నేనేం చేస్తాను తెలుసా? ఏమి తిందమా, ఏం త్రాగుదమా అనేది నాకు ఉండదు. సమస్యల, శోధనల, ఇరుకుల, ఇబ్బందుల నీ బల ప్రభావం నేను ధరించుకున్నప్పుడు, నీ బల ప్రభావం నేను కలిగి ఉన్నప్పుడు సునాసంగా వాటి అన్నిటి కూడా నేను దాటుకుని వెళ్ళిపోతాను. కనుక ఈ శ్రమలను దాటించు, ఈ కష్టలను దాటించు, ఇరుకుల, ఇబ్బందుల ప్రభా అని చెప్పేసి వాటిని చూసి నేను భయపడి అక్కడ ఆగిపోయే పరిస్థితి లేకోకుండా నీ బలాన్ని, నీ ప్రభావాన్ని కనుక వెతికినట్లయితే, అది నాకు కనుక దొరికితే, వాటిని నేను సంపాదించుకుంటే నేనేం చేస్తాను తెలుసు? భూమి మీద అయ్యా సునాయాసంగా నేను నడవగలుగుతాను అయ్యా, సునాయాసంగా దాటి వెళ్ళగలుగుతాను అని చెప్పి ఆయన ఏ వెతుకుతున్నాడంటే ఆయన బలాన్ని, ఆయన యొక్క ప్రభావాన్ని చూడాలని చెప్పేసి పరిశుద్ధాలయమందు నేను ఎంతో ఆశతో కనిపెట్టుకున్నాను అని చెప్పేసి అంటాడు. నేను కూడా కనిపెట్టుకున్నా, కానీ ఏది నాకు దొరకలేదు అని చెప్పేసి అంటాం మనం. నేను కూడా కనిపెట్టుకుంటున్నాను, అయ్యా నన్ను బలపరుచు అంటున్నాను. అయ్యా నన్ను దీవించు, నన్ను బలపరుచు అయ్యా, నీ ఆత్మతో నింపయ్యి, నీ శక్తిని అయ్యా, నీ కృపని అయ్యా అని చెప్పేసి ప్రార్థన చేస్తాను. నన్ను ఏది నా బ్రతుకులో బలం రాలేదు అని చెప్పేసి ఒకేవేళ మనం ఎవరైనా అనుకుంటే ఆయన ఎలా చెప్తున్నాడు తెలుసా? పరిశుద్ధాలయమందు నేను ఎంతో ఆశతో ఎక్కడ కనిపెట్టుకున్నాడంట? ఎక్కడ ఈ జీవన సంబంధమైన పోరాటాల్లో కాదు, పరిశుద్ధాలయమందు దేవుని సన్నిధిలో, దేవుని సముఖములో దేవుని సన్నిధిలో ఏం చేసినట్టు ఆయన కనిపెట్టుకున్నాడంట. ఎలా నీళ్లు లేక ఎండి ఉన్న దేశమందు నా ప్రాణం నీ కొరకు తృష్ణగొని ఉన్నది, నీ మీద ఆశ చేత నేను చూడాలని నా శరీరం కూడా కృషించున్నది. అంటే అంతటి ఆశ, అంతటి వాంఛ చేత దేవుని సన్నిధిలో ఏం చేశాడంట ఆయన కనిపెట్టుకున్నాడు. ఏం చూడాలని? ఆయన బలాన్ని, ఆయన ప్రభావాన్ని చూడాలని. ఈరోజు ప్రభు దగ్గరికి వచ్చిన మనము ఏమి చూడాలని ఆశపడుతున్నాం? ప్రభు దగ్గర ఏమి చూడాలని కనిపెట్టుకుంటున్నాం? ఏం సంపాదించుకోవాలని కనిపెట్టుకుంటున్నాం? అర్థమవుతుందా? ఈయన ఏం చూడాలనుకున్నాడో అది చూశాడు, సంపాదించుకున్నాడు. కనుకనే దావీదుకి శాశ్వత కృప దొరికింది. ఆయన సంతతిని దేవుడు దీవించి ఆశీర్వదించాడు. శాశ్వత కృప దొరికింది. ఆ రాజ్యము యుగయుగాలు స్థిరంగా నిలిచి ఉంటుందని చెప్పేసి దేవుడు దావీదుకు వాగ్దానం చేశాడు. దేవుడి నామానికి మహిమ కలుగును గాక. ప్రైజ్ ది లార్డ్. హల్లెలూయా.
అర్థమవుతుందా? దావీదు దేవుని వద్ద నుండి శాశ్వత కృపను సంపాదించుకోగలిగాడు. ఈ రోజున మరి మన జీవితాల్లో ఏం చూస్తున్నాం? ఒక మాట చెప్పాలంటే దావీదు కూడా బత్షెబ తట్టు చూసాడంటే ఒకనొక పర్యాయం చూసి ఆయన పడిపోయాడు. జీవితం పతనం అయిపోయింది, పాడైపోయింది, శిథిలమైపోయింది. ఆ సమయంలో దేవునిలో మొరపెట్టాడు, ప్రార్థన చేశాడు, మళ్ళా దేవుని తట్టు చూశాడు. ఆ రక్షణ కావాలని, ఆ ఆనందం కావాలని, చెప్పండి, స్థిరమైన మనసు కావాలని, ఆ పరిశుద్ధత కావాలని, దేవునిలో పోయినదంతా కూడా రక్షణానందం పోయిందంతా కూడా కావాలని చెప్పి దేవునిలో ఎరిగిన హృదయంతో దేవునిలో మొరపెట్టి ప్రార్థన చేసి దాన్ని సంపాదించుకుని మరలా నేలాంటి బలహీనతలు ఎన్నడూ కూడా పడకూడదు, ఇదేళ్ళు కూడా పడకూడదు, దేంట్లో కూడా బలహీనుడు కావద్దయ్యా, కనుక నీ బలం నాకు కావాలి, నీ ప్రభావం నాకు కావాలి, నేను దాన్ని ధరించుకోవాలి, నాకు ఇవ్వమని చెప్పేసి వేకుని ఏం చేస్తున్నాడు? దేవుని సన్నిధిలో లేచి ప్రార్థన చేస్తున్నాడు. పడిపోయాను, నా బలం నాకు చాలలేదు, నా శక్తి చాలలేదు, కనుక నీ బలం నాకు కావాలని, శక్తి కావాలని చెప్పేసి దేవుని సన్నిధిలో వెతుకులాడి దాన్ని సంపాదించుకున్నాడు దావీదు. అర్థమవుతుందా? ఈరోజు మరి మనము ఎక్కడ వెతుకులాడుతున్నాం? దేని వెతుకులాడుతున్నాం? దీన్ని సంపాదించుకున్నాం. ఉదాహరణకి బైబిల్లో కొంతమంది బిడ్డలు ఉన్నారండి, వారు దేవుని తట్టు చూడక, దేవుని వెదకక వారు శరీర సంబంధమైన నేత్రాలతో, శరీర సంబంధమైన దృష్టితో, శరీర సంబంధ స్వభావంతో దేన్నో చూశారు, దేన్నో వెతుక్కున్నారు. దాన్ని బట్టి వారి జీవితంలో దీవుని ఆశీర్వాదాన్ని పొందుకోలేదు. ఉదాహరణకి మీకు అర్థం కావడానికి ఒక మాట చెప్తాను. లోతున్నాడు, ఆది కాండంలో లోతు ఏం చేశాడు తెలుసా? అబ్రహాం చెప్పాడు, నీ గొర్రెలు నా గొర్రెలు విస్తారమైనందున నీ కాపరకు నా కాపర్లు గొడవ అవుతుంది కనుక నువ్వు ఈ దేశంలో ఏ దిక్కుకు వెళ్తావంటే ఆ దిక్కు, నీ ఇష్టం వచ్చిన దిక్కుకి వెళ్ళినానా, తర్వాత నువ్వు వెళ్తే నేను మరో దిక్కు నేను వింటాను అని చెప్పేసి అబ్రహాం చెప్పినప్పుడు లోతు అంటే కళ్ళెత్తి చూశాడంట. కళ్ళెత్తి చూసినప్పుడు ఏం కనపడింది ఆయనకి? ఏం కనపడి అంటే సొదొమ గొమొర్రా పట్టణాలు కనపడ్డాయి అంట. సొదొమ గొమొర్రా పట్టణాలు ఎలా కనపడ్డాయి తెలుసా? దేవుడేమో దాన్ని నాశనం చేయబోతున్నాడు. కొద్ది దినాల్లో, కొద్ది సంవత్సరాల్లో దేవుడు నాశనం చేయాలనుకుంటున్నాడు. అందుకంటే విస్తారంగా దేవునికి అసహ్యకరమైన పాపం, దేవుని కోపం రగిలే పాపం అక్కడ జరుగుతూ ఉంది. దేవుడు దాన్ని లయపరచాలి అనుకున్నాడు, దాన్ని తీసేయాలి అనుకున్నాడు. అప్పుడు అలాంటి పట్టణం తట్టు ఆయన చూశాడంట. ఆ పట్టణం తట్టు చూసినప్పుడు ఎలాగైనా లోతు తన కళ్ళెత్తి యోర్దాను ప్రాంతం అంతటిని చూచాను. యెహోవా సొదొమ గొమొర్రా అను పట్టణం నాశనం చేయక మునుపు సోయరుకు వచ్చే వరకు అదంతా కూడా యెహోవా తోట వలన ఐగుప్తు దేశం వల్ల నీళ్లు పారు దేశమై ఉందంట. కాబట్టి లోతు తను యోర్దాను ప్రాంతం అంతా ఏర్పరచుకొని తూర్పుగా ప్రయాణం చేశాడంట. ఏం చూశాడు? దేవుడు దాన్ని నాశనం చేయబోతున్నాడు ఇంకో కొంతకాలంలో. ఆ పట్టణం ఎలా కనపడుతుందంట? యెహోవా తోట వలన ఐగుప్తు దేశం నీళ్లు పారేటువంటి దేశంలాగా అది ఆగబడిందంట. కనుక ఇది చాలా బాగుంది. కనుక మా అబ్రహాం నాయన ఏర్పాటు చేసుకోమన్నాడు, కానీ నేను ఆ దిక్కుకి వెళ్ళిపోతానని చెప్పేసి ఆ దిక్కుకి వెళ్ళిపోయాడు. చూడడానికి కంటికి రమ్యంగా, చాలా బాగా బ్రతకడానికి చాలా అనుకూలంగా బాగుంది, కానీ ఆయన కంటికి కనపడింది అందులో పాపం ఉంది, అందులో నాశనం ఉందన్న సంగతి లోతు ఎరగకపోయాడు. ఎందుకని? సరైన మార్గాన్ని ఎంచుకోలేకపోయాడు. ఎందుకు ఆ నశించిపోయే పట్టణం ఆయనకి రమ్యంగా ఎందుకు కనపడింది? అది సర్వసమృద్ధికి ఎందుకు కనపడింది? నీళ్లు పారే తోటలాగా ఎందుకు కనపడింది? యెహోవా తోటలాగా ఎందుకు కనపడింది? ఐగుప్తు దేశంలో నీరు పారే తోటలాగా ఆ లోతుకి ఎందుకు అగబడింది అంటే దేవుని తట్టు చూసేటువంటి స్వభావం అతనిలో లేదు కనుక, దేవుని తట్టు చూసి ప్రభువా మరి ఏ ప్రాంతంలో నిలమంటావు అని అడిగేటువంటి పరిస్థితి లేదు. దేవా నువ్వు ఏ దిక్కుకు నడిపిస్తే ఆ దిక్కుకు నేను వెళతానయ్యా అనేటువంటి ఆ దేవుని తట్టు చూసే మనస్తత్వం ఆ లోతు జీవితంలో లేదు కనుక తన శరీర సంబంధంగా దాన్ని ఎన్నుకుని వెళ్ళాడు. చివరాఖరికి ఏమైపోయింది తెలుసా? సొదొమ గొమొర్రా పట్టణాలు అగ్ని గంధకాల చేత కాల్చబడ్డాయి. లోతు ఒక్కడే తన బిడ్డలతో తప్పించబడ్డాడు. అది కూడా అబ్రహాం చేసినటువంటి ప్రార్థన బట్టి, అర్థమవుతుందా? ఈరోజు కూడా మనం ఏం చేస్తాం? మన కళ్ళతో ఏదో చూస్తూ ఉంటాం, దేవుని తట్టు చూడం. దేవుడు అనుగ్రహించే బలాన్ని కావాలి, ఆ ప్రభావం నాకు కావాలి అని చెప్పేసి మన ప్రభు దగ్గర నుంచి కోరుకు ఆయన బలం, ఆయన ప్రభావం మనం ధరించుకున్నట్లయితే మనం కూడా ఏం చేస్తాం తెలుసా? ఏ పాపంలో పడం, ఏ చీకట్లో పడం, ఏ దుర్నీతి దుష్ట బంధకాలు మనం చిక్కబడం, ఇంకొకటి భక్తిహీనులం కావు, బలహీనులం కావు, శ్రమలో శోధనలో చిక్కబడము, అసమాధానంలో నెట్టబడము, దేవుని సన్నిధిలో బలం కలిగి, ఆయన బలాన్ని కలిగి, వీటన్నిటి కూడా ఏదొచ్చినా కూడా దాటుకుని వెళ్ళగలుగుతాం, జయ జీవితాన్ని జీవించగలుగుతాం. ఆ సత్యాన్ని ఎరిగినటువంటి దావీదు అలాంటి ప్రార్థన చేశాడు, దానికోసం వేడుకున్నాడు. ఇంకా బైబిల్లో ఆది కాండంలో కూడా ఒక వ్యక్తి కనపడతాడు. ఎవరంటే ఏశావు మరి వేటకి వెళ్ళాడంట. వేటకి వచ్చాడు, బాగా ఆకలేస్తుంది ఆయనకి, వేటలో ఏం దొరకలేదు, బాగా ఆకలేస్తుంది. అప్పుడు వచ్చేటప్పుడు తమ్ముడు ఏం చేస్తాడు? వంట చేస్తున్నాడు, చిక్కుడుకాయల కూర వండుతున్నాడు. ఈయనకి బాగా ఆకలేస్తూ ఉంది. ఇప్పుడు ఏం చేశాడు తెలుసా? ఆ కూర కలగూర వంటకం అంట, అది ఎర్రెర్రగా కనపడుతుందంట.
ఎర్రగా కనపడుతుంది కలగూర వంటకం. దాన్ని చూసి ఏం చేశాడు తెలుసు, తమ్ముడా నాకు చాలా ఆకలేస్తుంది, నాకు నువ్వు వండుతున్నటువంటి వంటలో కొంచెం నాకు పెట్టు బాబు అని చెప్పేసి అడిగాడు. పెట్టరా అని చెప్పేసి అడిగితే ఈయనేమన్నాడు తెలుసా, నీ యొక్క జ్యేష్ఠత్వ హక్కుని ఏం చేయి, నువ్వు నాకు ఇచ్చే అన్నాడు. ఏసావు అలసిపోయి ఉన్నాడంట. పొలం నుండి వచ్చి నేను అలసి ఉన్నాను, ఎర్రగా ఉన్న దానిలో కొంచెం దయచేసి నాకు పెట్టమని అడిగాడంట. 25 అధ్యాయం 30వ వచనంలో. అందుకు యాకోబు నీ జ్యేష్ఠత్వం నేడు నాకు ఇమ్మని అడిగాడు. నేను చావబోచున్నాను కదా, జ్యేష్ఠత్వం నాకెందుకు అని చెప్పేసి యాకోబు అని ఏసావు యాకోబు నేడు నాతో ప్రమాణం చేయమని చెప్పాడంట. యాకోబుతో ప్రమాణం చేసి అతని జ్యేష్ఠత్వాన్ని అమ్మివేసి ఆహారాన్ని తినేసేసి తృణీకరించి జ్యేష్ఠత్వ హక్కును తృణీకరించి వెళ్ళిపోయాడు. అలసిపోయాడు. అంటే ప్రాణం పోదు, చనిపోరు, కానీ ఆ కూర చూసినప్పుడు ఏమనిపించింది అంటే తినాలి అనేటువంటి మనసు, తింటే ఆ ప్రాణం తెప్పరిల్లుతుంది అనేటువంటి మనసు మరి ఏసావు కలిగింది. ఏసావు కలిగి ఆ ఆహారం ఎదుట, ఆయన ప్రాణం సొమ్మసిల్లిపోయిన దాని ఎదుట ఆ కలగూర వంటకం ఆయన కళ్ళెదురు కనబడదాన్ని అప్పటికప్పుడు తింటే ఏమవుతుంది, ఆ ప్రాణం తెప్పరిల్లుతుంది. అలసిపోయిన దాని ఎదుట, తన ప్రాణం అలసిపోయిన పరిస్థితిని బట్టి తన ఎదురు కనపడుతున్న ఆహారాన్ని చూసినప్పుడు ఆయనకి ఏమనిపించిందంటే జ్యేష్ఠత్వ హక్కు సులభంగా ఆఫ్టర్ ఆల్ అనిపించింది. నేను చావబోతున్నాను, జ్యేష్ఠత్వ హక్కు నేనేం చేసుకుంటాను అని చెప్పేసి ఏం చేశాడు, దాన్ని తృణీకరించి ఆహారాన్ని తిని లేచి వెళ్ళిపోయాడంట. ఏం చూశాడు ఆయన, అలసిపోయిన తన ప్రాణాన్ని చూసుకున్నాడు. రెండోదిగా అక్కడ వంటకాన్ని చూశాడు. వంటకాన్ని చూసి ఏం చేశాడు తెలుసా, విలువైన తన జ్యేష్ఠత్వ హక్కును ఎవరిచ్చారంటే దేవుడిచ్చింది. ఆ జ్యేష్ఠత్వ హక్కు దేవుడిచ్చింది. ఆ హక్కుని ఏం చేశాడు తెలుసు, దేవుడిచ్చిన దాన్ని తృణీకరించేశాడు. తమ్ముడు చేసినటువంటి వంటకాన్ని ఏం చేశాడు, ఆయన ప్రేమించాడు. అది ఉంటే నేను బ్రతుకుతాను అనుకున్నాడు, అది తింటే నేను బ్రతుకుతాను అని చెప్పేసి అనుకున్నాడు. నేను చావబోతున్నాను అని చెప్పి అలాగా ఆ దేవుడిచ్చిన జ్యేష్ఠత్వ హక్కుని ఏం చేశాడు, ఆయన తృణీకరించాడు. ఆ తర్వాత దాన్ని పొందుకోవాలని చెప్పేసి ఎంతగానో కన్నీళ్ళు విడిచాడు, ఎంతగానో బ్రతిలాడుకున్నాడు తండ్రిని. ఎంత కన్నీళ్ళు విడిచినా, ఎంత బ్రతిలాడుకున్నా మళ్ళీ తిరిగి ఆ జ్యేష్ఠత్వపు దీవెన ఆశీర్వాదం ఏసావు పొందుకోలేకపోయాడు. ఏసావు పొందుకోలేకపోయాడండి. అర్థమవుతుందా? ఏం చూడాలి మనం, ఏం చూడాలి? ఇప్పటికిప్పుడు ఏదో జరిగిపోవాలి, ఇప్పటికిప్పుడు ఏదో జరగాలి, ఇప్పుడిప్పుడు ఏదో పొందుకోవాలి, ఇప్పటికిప్పటికే అనే తొందరపాటు మన హృదయాల్లో ఉండకూడదు. దాన్ని బట్టి విలువైన వాటిని ఏం చేస్తాం, పోగొట్టుకుంటాం. విలువైన వాటిని కోల్పోతాం. కొన్ని విలువైన వాటిని నీకు తెలియకనే ఒక్కొక్క పర్యాయం కోల్పోయే పరిస్థితి ఉంటుంది. అందుకోసం తొందరపడకూడదు. చూసిన దానికల్లా తొందరపడకూడదు. ఏదేదో తొందరపాటు నిర్ణయాలు తీసుకోకూడదు. తొందరపాటుగా మనం మన ఆలోచన తలంపులు తొందర పెట్టేవిగా ఎంత మాత్రం కూడా ఉండకూడదు. ప్రతి దాన్ని కూడా ఆలోచించాలి. ఎవరితోటి చూడాలి? తొందరపడకుండా ఉండడం నీ వల్ల అవుతుందా అంటే నీ వల్ల నా వల్ల కాదండి. తొందర పెట్టే అలా తొందర పెడతాయి, మనల్ని తొందర పెడతాయి. అలా తొందర పెట్టకుండా మనం వాటిని జయించాలంటే ఎవరి బలం కావాలి? దేవుడి బలం కావాలి. ఎవరి వైపు చూడాలి? దేవుని వైపు చూడాలి. ఇది ఎవరు ఎరిగారంటే దావీదు ఎరిగి నేను వేకుడు లేచి ఆ దేవునిలో ప్రార్థన చేస్తాను. ఎందుకంటే ఆయన బలాన్ని, ఆయన ప్రభావాన్ని నేను వెతుకుతున్నాను. అది నేను సంపాదించుకోవాలి, అది నాకు కావాలి అని చెప్పేసి ఆయన అన్నాడు. ఇంకొక మాట చెప్తాను. బైబిల్లో ఆహాబు అనేటువంటి రాజు ఉన్నాడు. ఆహాబు అనేటువంటి రాజు, ఇతను కూడా మొదటి రాజుల గ్రంథం 21వ అధ్యాయంలో ఆహాబు అనేటువంటి రాజు కనబడతాడు. ఆయన యొక్క ప్రాకారాన్ని ఆనుకుని నాబోతు అనేటువంటి ఆయన యొక్క ద్రాక్ష తోట చూశాడంట. ఆయన నాబోతు అనేటువంటి ఆయన్ని ద్రాక్ష తోట చూశాడు. ఆయన యొక్క ప్రాకారపు గోడను ఆనుకుని ఉంది ద్రాక్ష తోట. చూసి ఏమనుకున్నాడంటే నాబోతుని అడిగాడు, అయ్యా నీ తోట నా యొక్క ప్రాకారాన్ని ఆనుకుని ఉంది, నా ప్రహరీ గోడను ఆనుకుని ఉంది కనుక నీ తోట కనుక నాకు ఇచ్చేస్తే నేను ఏదైనా నీకు తోట ఇస్తాను, లేదా డబ్బులకైనా సరే డబ్బులైనా ఇస్తానన్నాడు. నాబోతు అన్నాడు కదా, నా ద్రాక్ష తోట నా పిత్రార్జితం కనుక నేను దాన్ని అమ్మనయ్యా అని చెప్పాడు. అవునా, సరే అని చెప్పేసి అనుకోవాలి. కానీ ఏం చేశాడంటే ఆ ద్రాక్ష తోట వైపు చూశాడంట. ఇక దాని మీదే మనసు పడిపోయింది. అది నేను సంపాదించుకోవాలి, అది నాకు కావాలి, అదే మనసు పట్టుకున్నాడు. ఇవ్వను, అది నా పిత్రార్జితం అని చెప్పేసి నాబోతు చెప్పాడు. అయినప్పుడు కూడా ఏ మాత్రం కూడా ఏం చేయలేదు, ఆయన ఇష్టపడక అక్రమంగా దాన్ని సంపాదించుకున్నాడండి. తన భార్య అక్రమంగా ఏం చేసింది, అన్యాయం చేసి అతను చంపించి ఆ తోటను వారు తీసుకున్నారు. కానీ ఏం జరిగింది తెలుసా, ఆహాబు భార్యకు, ఆహాబు కుటుంబానికి అంతటి కూడా శాపం దిగొచ్చింది. దేవుని వద్ద నుండి శాపం వచ్చింది. నీది కాని దాన్ని ఏం చేయకూడదును, ఆశించకూడదు. నీది కాని దాన్ని ఆశించకూడదు. నీది కాని దాని మీద ఎంత మాత్రం కూడా మనసు పెట్టకూడదు. దాని మీద దృష్టి వెళ్ళింది అంటే అది చెప్పండి, నీ భార్య కాకుండా వేరే పరస్త్రీ కావచ్చు,
పరపురుషుడు కావచ్చు, వేరే వాళ్ళ సొమ్ము కావచ్చు, వేరే వాళ్ళ ఆస్తి కావచ్చు, ఇంకేదన్నా అన్యాయం, ఏదైనా అక్రమం, నీది కానిది ఏదైనా కానీ, నీది కాని దాని మీద నీ కన్ను పడి దాని మీద నువ్వు ఏడవబడ్డావంటే శాపం దేవుని యొద్ద నుండి మన మీదకి వస్తుంది. దీన్ని మనం ఎదుర్కోవాలంటే మనం ఎదుర్కోలేం. నా కన్ను నాది కాని దానికోసం ఆశపడుతుంది, నాది కాని దానికోసం ఇష్టపడుతుంది అని చెప్పేసి నువ్వు దాన్ని నేను జయించలేకపోతున్నాను, నా వల్ల కావట్లేదు అనుకుంటున్నావా? ఒక్కొక్కరు స్వభావాలు అలా ఉంటాయి. దాన్ని మనం ఎవరమైనా జయించలేం. మన స్వభావం అలాంటిది, ఒక్కొక్కరు స్వభావాలు అలాగ ఉంటాయి. మన స్వభావం ఏదైనా శరీర సంబంధంగా పనిచేస్తుందంటే దాన్ని ఎదుర్కొని దాన్ని జయించగలిగే శక్తి మనకు ఉండదు. అందుకే దేవుని అసలు ఏం చేయాలంటే మనం ప్రార్థన చేయాలి. దేవా, నీ బలం నాకు కావాలి, నీ ప్రభావం నాకు కావాలి అని చెప్పేసి మనం ప్రార్థన చేస్తే దేవుడు మనకు ఆయన బలాన్ని, ఆయన ప్రభావాన్ని మనకిస్తాడు. ఇచ్చినప్పుడు మనం జయ జీవితాన్ని జీవించగలుగుతాం. వీళ్ళు చూడండి, నేను సింపుల్గా మీకు అర్థం కావడం కోసం చెప్తున్నా. దేవుని తట్టు చూడక, లోతు దేవుని తట్టు చూడక ఆయన ఏమైనా ఆశీర్వదించబడ్డా? ఏవి దేవుని ఆశీర్వాదాన్ని పొందుకున్నాడా? శాపగ్రస్తుడైపోయాడు, భార్యను పోగొట్టుకున్నాడు, అల్లుళ్ళు పోగొట్టుకున్నాడు, కుమార్తెల జీవితంలో కూడా సరిలేదండి. చాలా అసహ్యకరమైనటువంటి స్థితి అయిపోయింది. ఎవరికైనా చెప్పుకున్నా కూడా ఈరోజు అన్నిలు కూడా ఏం చేస్తారంటే, మీ దేవుడు నమ్ముకున్న వాళ్ళు ఇలాంటి పనులు చేస్తున్నారా అనేటువంటి మాట లోతు కుమార్తెలను బట్టి, లోతును బట్టి మాట్లాడుతూ ఉన్నారు. తప్పించబడ్డారు కానీ సాక్ష్యాలు మాత్రం వారి జీవితాలు సరళం. ఎందుకంటే దేవుని తట్టు వారు చూసినటువంటి అనుభవం లేకపోవటాన్ని బట్టి. ఏశావు అలాగే దేవుని తట్టు చూడలేదు, తనకున్నటువంటి అలసట చూసుకున్నాడు, కనబడుతున్నటువంటి మరి ఆ కూర ఆహారం వైపు చూశాడు. కానీ దేవుడిచ్చిన జ్యేష్ఠత్వ హక్కు ఎంత విలువైనదో ఆయన చూసి గుర్తించలేకపోయాడు. ఎందుకంటే దేవుని తట్టు చూసే మనసు లేకపోవడాన్ని బట్టి దాన్ని తృణీకరించాడు. తర్వాత ఎంత ఏడ్చినా కూడా అతను సంపాదించుకోలేకపోయాడండి. అర్థమవుతుందా? ఈరోజు మనకు కూడా విలువైన కొన్ని పోగొట్టుకునే పరిస్థితులు మన చేతిలో రాకముందే దేవుని తట్టు చూడాలి. దేవుని తట్టు చూసినప్పుడు నీ విలువైన జీవితాన్ని ఏం చేస్తావు? విలువైన వాటిని కోల్పోకుండా కాపాడుకోగలుగుతాం, భద్రం చేసుకోగలుగుతాం. తర్వాత పోగొట్టుకున్న తర్వాత ఏడ్చిన ప్రతిఫలం ఉండదు. అందుకే వేకులు లేచి ఏం కావాలి? మనం కూడా ఆయన బలాన్ని, ఆయన ప్రభావాన్ని వెతకాలి. అహాబు రాజు, కానీ ఏమైపోయాడు తెలుసండి? నాబోతు ఒక సామాన్యుడు. కానీ అతను చంపినందుకు దేవుడు ఊరుకున్నాడా? ఊరుకోలేదు. దేవుని యొద్ద నుండి శాపం అహాబు కుటుంబం మీదకి వచ్చింది. అహాబు భార్య, బిడ్డలు, కుమారులు సమస్తము కూడా చెప్పండి నశించబడ్డారు, చంపబడ్డారు. వారి మీదకి శాపం వచ్చింది. అలా శాపగ్రస్తులు మనం కాకూడదు. నీది కానిది ఏం చేయకూడదు? నువ్వు ఆశించకూడదు. నీది కానిది ఆశించకుండా ఉండాలి అంటే అది నీ వల్ల కాదు. నీ మనసులో ప్రేరేపణ పడుతుందంటే అది నీ వల్ల కాదు. చేయించలేవు. అదే నిన్ను జయిస్తుంది, అదే నిన్ను వశపరుచుకుంటుంది. దాని ద్వారా నువ్వు కీడు, శాపాన్ని నువ్వు అనిపించవలసి వస్తుంది. కనుక నీ భార్య, నీ భర్త, నీ పిల్లలు శాపగ్రస్తులైపోతారు. అలా కాకుండా ఉండాలంటే దేవుని దగ్గర ఏం కావాలి? ఆయన బలాన్ని, ఆయన ప్రభావాన్ని నీ వెతికినప్పుడు నీవు కూడా ఇలాంటివన్నీ కూడా ఏదైనా కానీ సునాయాసంగా జయించుకుని వెళ్ళగలుగుతావు. దేవుని నామానికి మహిమ కలుగునుగాక. అర్థమవుతుందండి? ప్రైజ్ లార్డ్, హల్లెలూయా. నీవు ఎన్నుకునేది కరెక్ట్గా ఉండాలి. ఎన్నుకునేది లోతులాగా హడావుడికి ఎన్నుకోవద్దు. ఏశావుకి ఇచ్చిన జ్యేష్ఠత్వ హక్కును, ఆ విలువైన జీవితాన్ని అతను పోగొట్టుకున్నట్టుగా నీ విలువైనటువంటి వాటిని నువ్వు పోగొట్టుకోవద్దు. ఒకవేళ అహాబు ప్రేరేపించబడినట్టుగా తనది కాని దానికోసం, నీది కాని దానికోసం నువ్వు ప్రేరేపించబడకూడదు. దాని ద్వారా శాపం వస్తుంది. ఇవన్నీ కూడా మనం జయించాలి అంటే ఇంకా చాలా ఉన్నాయి, కానీ సింపుల్ మాటలు నేను చెప్తున్నాను. వీటిని మనం జయించాలంటే దేవుని వైపు చూడాలి, ఆయన బలం కోసం కనిపెట్టుకోవాలి. దావీదు ఒక్కసారి పడిపోయాడు. అది ఎరిగిన దావీదు, అమ్మో నేను పరిశుద్ధంగా బ్రతకడం, నాకు కలిగిన వాటిని కాపాడుకోవడం, నాది కాని దాన్ని నాశించడం, దాని వశంలో పడకుండా ఉండడం నా వల్ల కాదు అని చెప్పి దేవుని సన్నిధిలో పడి ప్రార్థన చేస్తాడు. అయ్యా, నీ బలము, నీ ప్రభావం నాకు కావాలి. అవి నేను ఎరిగినప్పుడు, అవి నేను కలిగి ఉన్నా, అవి నేను చూసినప్పుడు, అవి నేను పొందుకుంటాను. అవి నేను పొందుకున్నప్పుడు నేను బలవంతుడిగా బ్రతకగలుగుతాను. అయ్యా, లోకాన్ని చేయించగలుగుతాను, నా శరీర పిచ్చలు చేయించగలుగుతాను, ప్రతి దాన్ని కూడా నేను దాటుకుని వెళ్ళగలుగుతాను అని చెప్పేసి దావీదు ఈ చిన్న వాటి కోసం ప్రార్థన చేయలేదు, కానీ మెయిన్ వాటి కోసం ఏం చేశాడు? ఆయన ప్రార్థన చేసి దాన్ని సంపాదించుకొని దేవుని కృపకు పాత్రుడయ్యాడు. దైవ దీవెన ఆశీర్వాదాన్ని పొందుకునే వ్యక్తిగా ఉన్నాడు. అయితే ఈ రోజున నీవు కూడా ఇలాంటి దీవెన ఆశీర్వాదం పొందుకోవాలంటే యేసు వైపు చూడడం నేర్చుకో. దేవుని వైపు చూడడం, దేవుని వైపు చూసి ప్రార్థన చేసి ఇలాంటి బలాన్ని, శక్తిని పొందుకోవడానికి మనసు కలిగి ఉండు. తప్పకుండా దేవుడు నీకు ఇస్తాడు. తప్పకుండా దేవుడు మనకి అనుగ్రహిస్తాడు. ప్రార్థన చేసుకుందాం. స్తోత్రములు తండ్రి, నీ నామమును హృదయపూర్వక వందనాలు, కృతజ్ఞతాస్తులు, స్తోత్రాలు చెంచుకుంటున్నాం. ఈ సమయమున ప్రభువా, మరి దావీదు, భక్తుడైన దావీదు వేకుని లేచి నా దేవుడిని వెతుకుతానని. ఏ వెతుకుతున్నాడు దావీదు అంటే
నీ బలాన్ని, నీ ప్రభావాన్ని వెతుకుతున్నాడు. ఈ రోజున నీ బల ప్రభావాన్ని వెతికిన వాడు దీవించబడ్డాడు, ఆశీర్వించబడ్డాడు తండ్రి. అయ్యా, నీ తండ్రి వెతకినటువంటి బిడ్డల జీవితాలు ఎలాగ పాడైపోయినాయో, ఎలాగ భ్రష్టమైపోయినాయో కొద్ది మంది గురించి మా ముందులు తీసుకొచ్చి పెట్టారు. అయితే మేము కూడా ప్రభువా వారి వంటి వారంగా మేము కాక, మేము నీ సన్నిధిలో వెతికి మేము కూడా నీ బల ప్రభావాన్ని మేము పొందుకొని కలిగి బిడ్డలు గుండా కృప చూపండి. యెహోవా కొరకు ఎదురు చూసి వారు నూతన బలాన్ని పొందుకుంటారని సెలవిచ్చారు కనుక నీ కొరకు ఎదురు చూసి ఆ నూతన బలాన్ని, నీ ప్రభావాన్ని పొందుకొని ఈ లోకంలో జయ జీవితాన్ని జీవించగలిగి బిడ్డలు గుండానికి నీ కృప మాకందరికీ ప్రసాదించి దీవించమని ప్రార్థన చేస్తూ మా ప్రభువును ప్రియరక్షకుడు యేసు ప్రభు వారి పేరిట వేడుకొని చూస్తున్నాం మా పరమ తండ్రి. ఆమేన్, ఆమేన్. వందనాలు. ప్రైజ్ ది లార్డ్.